وعلى آله। আমি তো আর বাড়ির মানুষ না নি, দুই টান দিলেও পাওয়া যায়। হুজুর সকাল থাকিন বই রইছইন, মেহবুব সাব তাইন মেহমান মানুষ, মৌলানা আব্দুল বাসিত সাব তাইন মেহমান। আমি তো আর বাড়ির মানুষ, কুনু টেনশন নাই, সাইডে থাকলেও কুনু অসুবিধা নাই, আর না থাকলেও কুনু অসুবিধা নাই। আল্লায় কবুল করি লইলে তো অইছে। হটো বেচো, গেট আপ, বেট আপ, টেট আপ দিয়া করতায় কিতা? আল্লায় যুদিন কবুল করইন না, রুন্দানু সবর লগে পড়বো, থোড়া বেশও অইবো, বুঝরায় নি কিতা কইয়ার? তে আল্লার নবীয়ে কইলা, "وسخرت الرياح لسليمان"। اے اللہ، سلیمان کے لیے تو نے ہوا کو مسخر کر دیا۔ তখতাত বইতা, আর হাওয়ারে কইতা, "اے ہوا مجھے چل لے چل"। ফ্লাইটর লাখান হাওয়ায় তানর তখতা লইয়া যাইতো, তখতাত বুয়াত থাকতা। "وأحييت الموتى لعيسى"। اے اللہ، عیسیٰ علیہ السلام مادرزاد اندھوں کو بینا کر دیتے اور مردوں کو اللہ کے نام لے کر پھونک مارتے، اس کو زندہ کر دیتے۔ "فبما خصصتنی"، تو نے مجھے کیا دیا؟ আমারে কিতা দিলা? আল্লায় জবাব দিলা, "يا محمد ويا حبيبي"، এ মুহাম্মদ ও আমার দোস্ত, "قد أعطيتك ما أعطيت أحدا من الأنبياء والرسل"۔ اے محمد، جو میں نے تمہیں دی، وہ نبیوں میں سے کسی کو نہیں دی، وہ رسولوں میں سے کسی کو نہیں دی۔ আমি যেটা নিয়ামত তুমারে আমি দিছি, কুনু নবীরে ই নিয়ামত দিছি না। যে নিয়ামত আমি তুমারে দিছি, ই নিয়ামত কুনু আমি রসুলরে দিছি না। ألا ذكرت إلا ذكرت معي। আমি তুমারে যে নিয়ামত দিছি, কুনু নবী আর রসুলরে না। এই নিয়ামত অইলো, جہاں بھی میرا نام لیا جائے گا، محمد وہاں تمہاری نام لی جائے گی۔ জোরে কউক্কা সুবহানাল্লাহ। যেনো যে জাগাত আমার নাম লওয়া অইবো, আমার নামর লগে কার নাম? তুমার নামও আইবো। কুনু বন্দা যুদিন মুমিন অইতো চায়, অইন্য ধর্ম থাকিন ইসলাম যুদিন কবুল করতো চায়, আর দুনিয়ার মানষর সামনে উলামা, মুহাদ্দিসিন, মুফতিয়ানে কেরাম সবর সামনে যুদিন কলিমা পড়ে, لا إله إلا الله, আমি মুসলমান অইগেছি, لا إله إلا الله কইয়া দুনিয়ার কুনু মুফতি, কুনু মুহাদ্দিস কেউ ফতোয়া, আর কেউ ইখান জবাব দিতা না যে তুমি মুমিন অইগেছো। لا يكمل إيمانه, এই বন্দার বন্দির ইমান মুকাম্মল অইতে পারতো না, যতবিল পর্যন্ত لا إله إلا اللهর লগে মুহাম্মাদুর রাসূলুল্লাহ মিলাইছে না। থোড়া আগে এশার আজান অইছে, মুয়াজ্জিন সাবে যুদিন কইন, "أشهد أن لا إله إلا الله", আল্লাহু আকবার থাকিন কইয়া, আর মাঝখানর টুকরা সারি দিয়া, "الله أكبر، الله أكبر، لا إله إلا الله", لا يتم الأذان, আজানও মুকাম্মল অইতো না। أشهد أن لا إله إلا الله, এই টুকরার বাদে أشهد أن محمدا رسول الله কওয়া লাগবো, লাগবো নি না? না। কুনু বন্দা যুদিন নমাজো বড় খুশু হিসাবে, খুজু হিসাবে আল্লার দিকেদি মন লাগাইয়া যুদিন নমাজ শুরু করইন, আর দুই রাকাত পড়িয়া, চাইর রাকাতি নমাজো দুই রাকাত পড়িয়া বইয়া যুদিন التحيات لله والصلوات, এর বাদে মাঝখানর টুকরা সারিয়া যুদিন শেষ করিলাইন, এই বন্দার নমাজ অইতো না। السلام عليك أيها النبي، السلام عليك أيها النبي ورحمة الله وبركاته। মদিনার কামলিওয়ালার নাম লওয়া লাগবো। আল্লার নবীরে আল্লায় কইয়া দিলাইছইন, "ألا ذكرت إلا ذكرت معي"। دنیا کی ہر کونے میں اگر میری نام لی جائے تو ساتھ میں تمہاری نام ہوگی۔ সারা দুনিয়াত 24 ঘন্টা আজান অইতে আছে, সারা দুনিয়ার মধ্যে। একদম অন্তিম সীমা, লাস্ট জাগা ফিজি। ইনো ফজরর আজান যে সময় শুরু অইবো, প্রায় এক আধ ঘন্টা আজান চলতে থাকে, চলতে থাকে, চলতে থাকে। যে সময় ইনো ফজরর আজান শেষ, অইন্য দেশো জোহরর আজান, অইন্য দেশো ফজরর অক্ত লাগবো, অইন্য দেশো ফজরর অক্ত শেষ, সামনেওয়ালা দেশো লাগবো। অলা ধীরে ধীরে, ধীরে ধীরে, ধীরে ধীরে দুনিয়ার আরেক কুনাত ফজর শুরু অইবো, আবার দুনিয়ার হউ কুনাত জোহরর আজান শুরু অই যাইবো। 24 ঘন্টা আল্লার নাম আর নবীজির নাম লওয়া অর। ضم الإله اسم النبي إلى اسمه। আল্লাহ রাব্বুল আলামিনে তানর নামর লগে মুহাম্মদর নাম জুড়ি দিছইন। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। রবে তানর নামর লগে নবীজির নাম জুড়ি দিছইন। فذو العرش محمود وهذا محمد। আরশওয়ালা মাহমুদ আর ফরশওয়ালা, জমিনওয়ালা অইলা মুহাম্মদ। অউ নবীরে আমরার নবী আল্লায় বানাইছইন। হর নবীরে আল্লায় যেতা খুসুসিয়াত, যেতা ইনামাত, যেতা মুআজিজাত আল্লায় দিছইন, সব মুআজিজাতর নিচুড় আল্লার রসুলরে আল্লায় দিলাইছইন। সুবহানাল্লাহ। দেখি আল্লায় কিলা দিছইন। হর নবীর বালা বালা যেতা জিনিস আল্লাহ তাআলায় নবীরে একলা দিলাইছইন। 1 নম্বর নবী হযরত আদম আলাইহিস সালাতু ওয়াস সালাম। যে সময় তাইন দুনিয়াত আইলা, আওয়ার পরে আল্লার ঘর বানানিত লাগলা। কুনখান? মক্কা। বায়তুল্লারে বানানি শুরু করলা। জন্নত থাকি আইতে সময়, মাত বালা করিয়া বুঝবা, দুই জিনিস তাইন লগে আনছইন। কয় জিনিস? দুই জিনিস। অন থাকিন এক জিনিস অইলো ফাত্তর। ফাত্তর একটা তাইন আনছইন। ই ফাত্তর ইগু বড় সাদা আছলো, দলা একবারে। আনার পরে অউ ফাত্তরগু কিতা করছইন, যেখান আল্লার ঘর বানাইতরা বায়তুল্লাহ, অউ ঘরো লাগাইছইন। ই ফাত্তরর দুইটা খুসুসিয়ত আছলো। 1 নম্বর খুসুসিয়ত অইলো, ফাত্তর ইগু আছলো সাদা, একবারে হোয়াইট, কুনু কালার নাই, সাদা চকচক করে। 2 নম্বর, এই ফাত্তররে কেউ যুদিন ধরিলায়, ছইলায়, তার জীবনর যা গুনা আছে, ই ফাত্তরে টানিয়া নেয়গি। সুবহানাল্লাহ। থুড়া জোরে কই না। 1 নম্বর সাদা, আর 2 নম্বর গুনেগার অকলে ছোয়ার পরে এই ফাত্তরে কিতা করে? গুনা টানিয়া নেয়গি, মানষরে পাক পবিত্র বানাই দে। এই ফাত্তর ইগুরে বাদে নাম রাখা অইগেছে হাজারে আসওয়াদ। আসওয়াদ মানা কালা, আর হাজার মানা ফাত্তর, কালা ফাত্তর। তবে যে সময় ইগু আব্বায় লইয়া আইছলা, ইগু আছলো সাদা। আর অউ ফাত্তর অগু আল্লার ঘরো লাগাইছইন। যেটা আমরা চুমা খাইবার লাগি, ছইবার লাগি কত যে মেহনত, হুজ্জাজিন আর উমরা করনেওয়ালা অকলে হজরে আসওয়াদরে। এই ফাত্তর জন্নত থাকি আনছইন, হাজারুল জান্নাহ, জন্নতর ফাত্তর। আল্লার ঘর বানাইবার লাগি আদম আলাইহিস সালামরে আল্লায় একটা ফাত্তর গিফটে দিছইন। আল্লার ঘর বানাইছইন আর অউ ফাত্তর অগু লাগাই দিছইন। আও হাজার হাজার বছর বাদে 1,24,000 কমবেশ আম্বিয়ায়ে কেরামর বাদে যে নবী আইছইন, এনর নাম অইলো মুহাম্মাদুর রাসূলুল্লাহ। আমার নবী, আপনার নবী, আমরা সবর নবী। মক্কাত থাকিন যে সময় মদিনাত গেলা, যাওয়ার পরে আল্লার নবী যে সময় মদিনার মধ্যে মসজিদ বানানি শুরু করলা, আল্লার নবীরে আল্লায় জন্নতর একটা ফাত্তর দিছইন না। মদিনার মধ্যে যে সময় নবী আল্লার ঘর বানানির ইরাদা করলা, আল্লাহ তাবারক ওয়া তাআলায় জন্নত থাকিন ফাত্তরর টুকরা দিছইন না, বড় এক জমিনর প্লট দিলাইছইন। বড় জমিনর টুকরা দিছইন। আদমরে তো কুটুমুটি ফাত্তর এগু দিছইন, আর আল্লার নবীরে ফাত্তর না, বড় জমিনর এক টুকরা, যে টুকরারে আমরা কই রিয়াজুল জান্নাহ। সোনার নবীয়ে তান পবিত্র বাণীর মধ্যে ফরমাইতরা, "মা বাইনা মিম্বারি ওয়া হুজরাতি রাউজাতুম মির রিয়াজিল জান্নাহ।" আমার মিম্বর আর আমার ঘরর মাঝখানো যেখান টুকরা, এই টুকরা দুনিয়াবি কুনু টুকরা না জমিনর, বলকি আল্লায় জন্নত থাকিন জন্নতর টুকরা দিছইন। আর ওয়াকি, ই জাগার ভিতরে হামানির বাদে, মসজিদে নববীর ভিতরে ই টুকরা হামানির বাদে দিলে গাওয়াহি দে, সাক্ষী দে, এই টুকরা দুনিয়ার কুনু টুকরা না, ই টুকরা অইলো কানোর? জন্নতর টুকরা। সারা জীবন নমাজ পড়ইন, কিন্তু কিনো দুই রাকাত নমাজ পড়ার বাদে ফাত্তরর লাখান শক্ত যুদিন দিল থাকে, চুর চুর অইয়া নরম অইযায়, আর চকুর পানি এমনে বারনি শুরু অইযায়। রওজাতুম মির রিয়াজিল জান্নাহ। আমরা সবে দোয়া করতাম, আল্লায় আল্লার নবীর যেখান বানাইছইন আল্লার ঘর, মসজিদে নববী, অনর ভিতরে যে জন্নতর টুকরা আছে, অনো নিয়া আমরা সবরে নমাজ পড়াইতা। জুরে কই, আল্লাহুম্মা আমিন। আদমরে ফাত্তরর টুকরা আর নবীরে জমিনর টুকরা বড় দিছে। আদম থাকিন বড় টুকরা। আইন অউ ঘর বানানি অওয়ার পরে আদম আলাইহিস সালামে ইখানর জিয়ারত করছইন। কান থাকিন? ইন্ডিয়াত থাকিন গিয়া। হিন্দুস্তান যাইতাই হিন্দুস্তান না, ইখানর বউত তারিখ আছে, অতীত আছে। আমরাও ফাউরি লইয়ার। আল্লায় ফাটাইছলা কানো আদম আলাইহিস সালামরে? জন্নত থাকিন শ্রীলঙ্কা, ইখান আগে ইন্ডিয়ার ভিতরে আছলো, এশিয়া মহাদেশর ভিতরে নানি ইখান, মালদ্বীপও আইছলা। আর অন থাকিন কানো? আরব, মক্কা, হনো গিয়া কিতা করছইন? আল্লার ঘরর তাওয়াফ করছইন। তে ইখান আমরা ফখর হিসাবে কইতে পারমু, সর্বপ্রথম আল্লার ঘরর তাওয়াফ করনেওয়ালা ইনসানর মাঝে হযরত আদম আলাইহিস সালাম আছলা। আর তাইন কান থাকিন গেছলা? ইন্ডিয়াত থাকিন। প্রথম হাজি ইন্ডিয়ান, ইন্ডিয়ান হাজি আছলা। এর বাদে হযরত নূহ আলাইহিস সালামরে আল্লায় দুনিয়াত ফাটাইলা। তানর কওমে যে সময় তানরে সাতানি শুরু করলা, আল্লাহ তাআলায় নূহ আলাইহিস সালামরে কইছইন, "ও নূহ, তুমি এখান নৌকা বানাও, আর তুমার মাননেওয়ালা যেগুরু আছইন, অগুরুরে নৌকাত তুমি জমাইলাও, বুয়াইলাও।" আল্লায় আসমানরে অর্ডার দিছইন, জমিন, আসমান তুমি দরওয়াজা খুলো আর বৃষ্টি বরসানি শুরু করো। জমিনে তার মুখ খুলি দিছে, আসমান থাকি না, উপরে তলেদি জমিন থাকিন পানি অইছে, একদম পাহাড় পর্যন্ত সইলার। অউ তুফানর সময়, অউ ফ্লাডর সময় আল্লার ঘর যেখান বাইতুল্লাহ, ইখান চুরমার অইয়া ভাঙ্গিয়া গেছেগি। খালি নিশান রইছে, দিওয়ার ইতা ভাঙ্গি গেছে। আল্লাহ তাআলায় ইব্রাহিমরে কইলা, "ও ইব্রাহিম, তুমি যাও ইরাকর জমিন থাকিন বাইতুল্লাহ, মক্কার জমিনো যাও, হনো গিয়া আমার ঘর অখান তুমি তুমার ছেলেরে লইয়া তুমি বানাও।" আল্লায় কোরআনো ফরমাইতরা, "إذ يرفع إبراهيم القواعد من البيت وإسماعيل।" ও দুনিয়ার মানুষ, অউ দিন ইয়াদ করো যেদিন ইব্রাহিম আলাইহিস সালামে তান ছেলেরে লইয়া আল্লার ঘররে উঠাইতরা, বুলন্দ কররা। یہ وادی جس میں نہ سایہ تھا نہ پانی تھا۔ মক্কার অউ জমিন, যে জমিনো কুনু গাছও আছলো না, আর কুনু পানিরও কুনু নিশান নাই। یہاں ابراہیم نے لا کر اسماعیل کو بسایا تھا۔ অউ জমিনো আনিয়া ইব্রাহিমে ইসমাইল আর হাজারারে থইয়া গেছলা গিয়া। ইরাক থাকিন বহুত দূর। মক্কা এখন এক দেশ আর ইরাক আর এক দেশ। অউ ঘর অখান যে সময় বানাইছইন, বানাইতে সময় আল্লাহ তাআলায় ইব্রাহিম আলাইহিস সালামরে একটা ফাত্তর দিছলা। অউ ফাত্তরো বই উবাইতা, উবাইয়া ঘরর কাম করতা, প্লাস্টারর কাম করতা। ফাত্তর জুড়া দিতা অনো। আর ফাত্তর উত্তর আনিয়া দিতা কে? কইন চাই? জুরে কইন। ইসমাইল আলাইহিস সালাম। আর ই ঘর ইখান দেখাইয়া দিছইন কে? হযরত জিব্রাইল আলাইহিস সালামে। আল্লায় জিব্রাইল আলাইহিস সালামরে কইছইন, "যাও তুমি লইয়া।" কেনে ঘরর খালি নিশান রইছে, তাইন তো আর চিনতা না কানো, নিশান অউ দেখাইয়া দিছইন, অউ অখান ঘর, অলা বনতো। মাপ কাটি, ফরমা আর ডিজাইন দেখাইয়া দেনেওয়ালা কে? হযরত জিব্রাইল আলাইহিস সালাম। তে জিব্রাইল আলাইহিস সালাম আছলা ইঞ্জিনিয়ার। কিতা আছলা? ইঞ্জিনিয়ার। আর হযরত ইব্রাহিম আলাইহিস সালাম আছলা রাজমিস্ত্রি। আর ইসমাইল আছলা যুগালি। ইতা কাম বউত আগে থাকিন চলের। মাত বুঝরানি? তে ইঞ্জিনিয়ার যুদিন আমরা কেউ, আমার বাইচ্চা, ইয়া আমরার সমাজর বাইচ্চা যুদিন কেউ বনি যায়, তে হযরত ইব্রাহিম আলাইহিস সালামর তরিকায় কাম করার দরকার আছে। মারিংওয়ালা কাম না, বুঝরায়নি?